މުޙައްރަމް މަހަށް އަޅުގަނޑުމެން ބައްދަލު ކުރާއިރުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ، أفضل الصيام بعد رمضان شهر الله المحرم. އިމާމް މުސްލިމް ރިވާ ކުރައްވާފަވާ މި ޙަދީޘްގެ މާނަޔަކީ، ރަމަޟާން މަހުގެ ރޯދަޔަށް ފަހުގަ ދެން ހިފޭނެ އެންމެ މަތިވެރި ރޯދަޔަކީ އެއީ މުޙައްރަމް މަހުގަ ހިފާ ރޯދައެއް. އެހެންވެ، ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ، މުޅި މުޙައްރަމް މަސް އެއްކޮށް ރޯދަ ހިފުން ވެސް އެއީ މަތިވެރި ކަމެއް ކަމުގަ. އަނެއްބައި ޢިލްމުވެރިން ވިދާޅުވަނީ އޭގެ މުރާދަކީ އެއީ، މުޙައްރަމް މަހުގަ ރޯދަ ހިފުން ގިނަ ކުރުމޭ. އެހެނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރަމަޟާން މަސް ފިޔަވާ އެހެން އެއްވެސް މަހެއްގަ މުޅި މަހުގަ އެއްކޮށް ރޯދަ ހިފިކަން އެނގޭކަށް ނެތޭ. އެހެންވެ، ކޮންމެ ގޮތަކަށް އަޅުގަނޑުމެން ބެލި ކަމުގަ ވިޔަސް، މުޙައްރަމް މަހުގަ ހިފޭ ރޯދައިގެ އަޖުރު މަތިވެރިކަން އެބަ އެނގިގެންދޭ. އާދެ، އަޅުގަނޑުމެންނަށް ވީހާވެސް ގިނައިން މުޙައްރަމް މަހުގަ ރޯދަ ހިފަން މަސައްކަތް ކުރަން ޖެހޭކަން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. އަދި މި މަހަކީ މިއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙުރުމަތްތެރި ކުރައްވާފަވާ ހަތަރު މަހުގެ ތެރެއިން މަހަކަށް ވީ އިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައުބާ ސޫރަތުގަ ވަޙީ ކުރައްވާފަ ފަދައިން، إن عدة الشهور عند الله 12 شهرا في كتاب الله يوم خلق السماوات والأرض منها أربعة حرم. ހަމަ ކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ މަސްތަކުގެ ޢަދަދަކީ 12 ކަމުގަ އެކަލާނގެ ވަޙީ ކުރެއްވުމަށްފަހުގަ އެކަލާނގެ މި ބަޔާން ކުރައްވަނީ، منها أربعة حرم، އޭގެ ތެރެއިން ހަތަރު މަހަކީ އެއީ ޙުރުމަތްތެރި ކުރެވިގެންވާ ހަތަރު މަހެކޭ. އެހެންމަ އޭގެ ތެރެއިން އެއް މަހަކީ މި އަޅުގަނޑުމެން ކުރިމަތީގަ މިވާ މުޙައްރަމް މަސް. އަބޫ ބަކްރާ ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާވެގެން އަންނަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ކަމުގަ، السنة 12 شهرا، އަހަރުގަ 12 މަސް ވޭ، منها أربعة حرم، އޭގެ ތެރެއިން ހަތަރު މަހަކީ ޙުރުމަތްތެރި ކުރެވިގެންވާ މަސްތަކެކޭ، ثلاثة متواليات، އޭގެ ތެރެއިން ތިން މަހެއް އެއީ ޖެހިޖެހިގެން އަންނަ ތިން މަހެއް، ذو القعدة وذو الحجة والمحرم، އެއީ ޛުލްޤިޢުދާ މަހާ އަދި ޛުލްޙިއްޖާ މަހާ އަދި މުޙައްރަމް މަހެއް. އެއީ 11، 12 އަދި ފުރަތަމަ މަސް ހިޖުރީ ކަލަންޑަރުގަ މިހާރު އަޅުގަނޑުމެން މި ދަންނަ ތަރުތީބުން. ورجب مضر الذي بين جمادى والشعبان، އަދި ޖުމާދާ މަހާ އަދި ޝަޢުބާން މަހުގެ ދެމެދުގަވާ ރަޖަބް މަހެއް. އެއީ ހިޖުރީ ކަލަންޑަރުގެ ހަތްވަނަ މަސް. އެހެން މީ އިމާމް ބުޚާރީ ރިވާ ކުރައްވާފަވާ ޙަދީޘެއް. މީގެން އަޅުގަނޑުމެންނަށް އެނގިގެން ދޭ މުޙައްރަމް މަހަކީ ޙުރުމަތްތެރި ކުރެވިގެންވާ މަހެއްކަން. އެހެން އޭގެ މާނަޔަކީ ކޮބާތޯ؟ އޭގެ މާނަޔަކީ މުޙައްރަމް މަހުގަ ކުރެވޭ ފާފަތަކުގެ ނުބައިކަން ވެސް އެބަ ބޮޑުވެގެން އާދޭ. އަދި އެ މަސްތަކުގައި ޙުރުމަތްތެރި ކުރެވިފައިވާ މަސްތަކުގަ ކުރެވޭ ހެޔޮކަމުގެ އަޖުރު ވެސް މަތިވެރިވެގެން ދާ ފަދައިން. އެހެން އަޅުގަނޑުމެން މި ޙުރުމަތްތެރި ކުރެވިފައިވާ މަސްތަކުގަ ގަދައަޅާ ހެޔޮކަންކަން ކުރަން މަސައްކަތް ކުރަންވީ. އަދި ފާފަތަކަކީ އަޅުގަނޑުމެން ހުރިހާ މަސްތަކެއްގަ ވެސް ދުރުހެލިވާން ޖެހޭ އެއްޗެއް. އެހެން ނަމަވެސް، މި ހަތަރު މަހުގަ މި ޙުރުމަތްތެރި ކުރެވިފައިވާ މަސްތަކުގަ އެ ފާފަތަކުގެ ނުބައިކަން އިތުރަށް ބޮޑުވެގެން ދާތީ، މި ހަތަރު މަހުގަ އަޅުގަނޑުމެން އަދި ހާއްސަ ގޮތެއްގަ ފާފަތަކުން ދުރުހެލިވާން ސަމާލުވާން ޖެހޭކަން އަޅުގަނޑުމެން ދަންނަން ޖެހެނީ. އެހެން ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ މުޙައްރަމް މަހުގެ ރޯދައަށް ފަރުވާތެރިވާ، މުޙައްރަމް މަހުގަ ގިނަ ގިނައިން ރޯދަ ހިފަން މަސައްކަތް ކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. އަދި މުޙައްރަމް މަހުގަ ހެޔޮ ކަންތައްތައް ކުރަން އަވަސްވެގަނެ ފާފަތަކުން ދުރުހެލިވާން އަވަސްވެގަންނަ ބައެއްކަމުގަ ލެއްވުން. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه وسلم. وآخر دعوانا أن الحمد لله رب العالمين.